ఉమ్మడి వరంగల్ జిల్లాలో కురుస్తున్న వర్షాలకు వాగులు వంకలు పొంగిపొర్లుతున్నాయి. వరద వరి పత్తి పంటల్ని ముంచెత్తడంతో పొలాల్లో భారీగా ఇసుక మేటలేసింది. వర్షాలకు చెరువులు కుంటలు తెగి పంటలు తీవ్రంగా నష్టపోయామంటూ ఆవేదన చెందుతున్నారు రైతన్నలు. ప్రజాప్రతినిధులు అధికారులు కనీసం తమ వైపు కూడా చూడటం లేదని ఆందోళన చెందుతున్నారు. భారీ వర్షాలకు ఉమ్మడి వరంగల్ జిల్లాలోని ఏజెన్సీ ప్రాంతాలు నీట మునిగాయి. వాగులు పొంగి పొర్లుతుండటంతో పంటలకు తీవ్ర నష్టం వాటిల్లింది. పత్తి వరి పంటలు పూర్తిగా నీట మునిగాయి. పొలం గట్లు తెగిపోగా వరదతో వరి నారు కొట్టుకుపోయింది. అటు పంట పొలాల్లో భారీగా ఇసుక మేటలు వేయడంతో ఏం చేయాలో తోచడం లేదంటున్నారు అన్నదాతలు. భూపాలపల్లి జిల్లా గోదావరి పరివాహక ప్రాంతమైన ఏటూరు నాగారం, మంగపేట, తాడ్వాయ్, వాజేడు, వెంకటాపురం మండలాల్లో పంట పొలాల్లో భారీగా ఇసుక మేటలు కనిపిస్తున్నాయి. వరి పత్తి పంటలు పూర్తిగా దెబ్బతిన్నాయి. వరి నారుమళ్లు కుళ్లిపోగా 500 ఎకరాల్లో పంట నష్టమైంది. ఇసుకతో వరి చేతికొచ్చే పరిస్థితి లేకుండా పోయిందంటున్నారు రైతులు. కష్టపడి సాగు చేసిన పంటలు నీట మునగడంతో తమకు అప్పులే మిగిలాయంటున్నారు అన్నదాతలు. కంటికి రెప్పలా కాపాడుకున్న పంటల్లో ఇసుక మేటలు వేయడంతో పెట్టిన పెట్టుబడి కూడా వచ్చే పరిస్థితి లేదంటున్నారు.